హాయ్ ఫ్రెండ్స్, పిల్లల్లో వర్షాకాలంలో జలుబు దగ్గు అనేది కామన్ అండి. అవి రాకుండా చిన్న చిన్న జాగ్రత్తలు తీసుకుందాం. వాళ్ళు 7-8 అవర్స్ ఒకే పిల్లో కవర్ మీద పడుకోవటం వల్ల వాళ్ళ బ్రీత్ మొత్తం వదులుతూ ఉంటారు కదా, దానిపైన బ్యాక్టీరియా ఫామ్ అయి ఉంటుంది. ఇప్పుడు ఆ పిల్లో కవర్స్ని చాలా జాగ్రత్తగా వాష్ చేసుకోవాలండి. వీక్లీ మీరు చాలా క్లీన్గా వాష్ చేసుకోవటం వల్ల దగ్గు జలుబు అనేవి రావండి. మనం ఇప్పుడు పిల్లోస్ చూసినట్టయితే క్లీన్గానే ఉన్నాయి కదా. ఇప్పుడు ఆఫ్టర్ వాష్ చేసుకుందాం. సర్ఫ్ వేసి హాట్ వాటర్ తీసుకుని హాట్ వాటర్లో ఈ పిల్లో కవర్స్ పెడదామండి. హాట్ వాటర్లో పెట్టడం వల్ల బ్యాక్టీరియా మొత్తం రిమూవ్ అయిపోతుందండి. మీరు కోల్డ్ వాటర్లో ఉతికినట్టయితే అంత క్లీన్ అవ్వదండి. మీరు ఎప్పుడైనా సరే 1 అవర్ సేపు వీక్లీ హాట్ వాటర్ పోసి ఈ పిల్లో కవర్స్ని నానబెట్టడం వల్ల మన హెయిర్కి ఉండే ఆయిల్, జిడ్డు అదంతా కూడా పోతుందండి. బ్యాక్టీరియా మొత్తం రిమూవ్ అవుతుంది. కిడ్సీ కదండి, హైజీనిక్గా ఉంచుకోవాలి, అప్పుడే వాళ్ళు హెల్తీగా ఉంటారు. నానబెట్టండి 1 అవర్ సేపు. ఆఫ్టర్ మనం చూసినట్టయితే ఇవి క్లీన్గానే ఉన్నాయి కదండి, అయినా సరే మీకు మురికి అనేది తెలుస్తుందండి. ఇప్పుడు చూడండి, ఆ వాటర్ మామూలుగానే ఉన్నాయి కదా, సర్ఫ్ వాటర్. ఆఫ్టర్ తీసిన తర్వాత మీకు ఆ మురికి తెలుస్తుందండి. చూసారా ఎంత మురికి వచ్చిందో? అది కోల్డ్ వాటర్కి రాదండి, హాట్ వాటర్లో పెడితేనే వస్తుంది. ఆఫ్టర్ వాష్ చేసుకుందాం. ఎప్పుడైనా సరే పిల్లో కవర్స్ కానీ మన కిడ్స్ వాడే టవల్స్ కానీ మనం వాష్ చేసేటప్పుడు డెటాల్ యూస్ చేయాలండి. డెటాల్ యూస్ చేయటం వల్ల బ్యాక్టీరియా మొత్తం రిమూవ్ అవుతుందన్నమాట. ఇప్పుడు డెటాల్ని కంపల్సరీ వాళ్ళు వాడే బట్టల్లోనూ, వాళ్ళు యూస్ చేసే టవల్స్లోనూ, వాళ్ళ పిల్లో కవర్స్లోని యూస్ చేయండి. ఆఫ్టర్ ఎండలో ఆరబెట్టండి ఎప్పుడైనా సరే కిడ్స్ బట్టలు. నెక్స్ట్ వాళ్ళు తాగే వాటర్ బాటిల్స్ కూడా చాలా ఇంపార్టెంట్ అండి క్లీన్ చేయటం. మనం బ్రష్తో వాష్ చేసిన వాళ్ళ అడుగునంతా బ్యాక్టీరియా ఫామ్ అయి ఉంటుంది. ఇప్పుడు బాటిల్స్ తీసుకుని అందులో రావు ఉప్పు వేయండి. రాళ్ళ ఉప్పు అంటారు కదా, గల్లుప్పు కూడా అంటారు. గల్లుప్పు వేసిన తర్వాత సాల్ట్ కూడా వేయండి. 2 బాటిల్లో సాల్ట్ కూడా వేసుకుందాం. నెక్స్ట్ లెమన్ వేద్దామండి. లెమన్ బ్యాక్టీరియా రిమూవ్ చేయడంలో చాలా ఇంపార్టెంట్ అండి. మనం ఎప్పుడైనా సరే లెమన్ వేసి ఈ మూడింటిని కనుక నానబెట్టినట్టయితే అడుగును ఉన్న పాచి మన బ్రష్తో వాష్ చేసిన పోదండి. ఇది వేసి మనం బాగా వాష్ చేస్తే క్లీన్ అవుతాయి. Please like, share and subscribe to